กั๋น บ่ลังเป๋นหยังเนาะปี้น้องเขาเจ้า กิ๋นอ่อมนกแลแก๋งแคนกเก๊า ในวันนี้เฮามาฟังเสียงจ้อยเสียงซอ มาบ้านแม่พลอยเต๊ตักนักหนอ กำเปิงกำปอเนาะตั๋วแม่เจ้า ซ้ำเป๋นแม่ครูในวันนี้แล้ว เมินเมินนานนานมาปะกั๋นครั้ง เฮาบ่ได้มาหมั่น เพราะเฮาอยู่ไก๋กั๋น เข้าใจ๋ตานาเหรียญทองลูกเจ้า ได้มาแอ่วหาในวันนี้ เฮาเป๋นลูกเป๋นเต้า ได้ไหลมาใจ๋ ว่าลูกคำไท้ลูกมาแอ่วหา อยู่ดีตี้คาละมารดาและเจ้า ตั้งใจ๋เอามาวันนี้ ก็ได้เตียวจอดลัดดงป่าไม้ บาลาคำไท้อ้ายอยู่บ้านนาผา ยังอาลัยหาแม่เจ้า มาบ้านแม่พลอยเป๋นแม่ครูเก๊า ลูกเต้าใจ๋จูมเจยบาน เมื่อในวันนี้เฮามาปะใส่กั๋น ครูบาอาจ๋ารย์น้องหล้า ว่าตั้งใจ๋มาแอ่วหาแม่ไท้ บ่มีก๋านมีงาน เฮาบ่ได้มาปะกั๋น บ่มีธุระ บ่ได้หันหน้ากั๋น บ่ใจ้มาตึงวันเนาะพ่อนะแม่เจ้า ได้มาแอ่วหาในวันละนี้เนา อมรข้าเจ้าละใจ๋ดีใจ๋บาน เมินเมินนานนานเฮาได้มาปะกั๋น มันบ่เป๋นหยังจ๊าตั๋วแม่เจ้า บ่ใจ้จ้างซ้อมเฮาในวันละนี้แล้ว อนุรักษ์กั๋นไว้ศิลปินเจ้าเหนือ เป๋นข้าวเป๋นเครือซอล่องน่านเนาะเจ้า ว่าซอต๋นหนุ่มแล้วไปพดเฒ่า ตั๋วแม่เจ้าอนุรักษ์ประเพณี คือซอล่องน่านอยู่เมืองน่านหลายปี๋ กำเปิงกำปอพดลูกหลานเน่อเจ้า จ้วยกั๋นหัดหันเฮียน กั๋วมันหายนั้นแล้ว ป้อครูเก๊าคือป้อคำไท้ อี่ป้อได้ต๋ายละลูกละเต้า อี่แม่สมพรละในวันนี้เฮา ได้บอกกล่าวได้สืบกั๋นละมา กั๋วมันจะสูญ กั๋วมันจะหาย จะร่ำไรกั๋นไปเนาะเจ้า ตั้งใจ๋เอาเต๊อะเจ้าลูกไท้ ก๋านซอก๋านจ้อยจากรุ่นสู่รุ่น จากเฒ่าสู่หนุ่ม เป๋นของเมืองเหนือ ป้อจายต๋าเฮียอนุรักษ์จูนได้ ยังป้อจายลังกาสืบสานเอาไว้ เจ้าสร้อยดอกไม้พดป้อผายคำ มาลาลูกน้อยจ้างซอรุ่นหลังมาจ้วยสืบสานของเก่าของเจือ ประเพณีจาวเหนือเฮาบ่ละทอดทิ้ง ประเพณีของเฮาจาวเหนือ จ้วยกั๋นจุนเจืออนุรักษ์ละไว้ได้ หมู่ลูกหมู่ ต๋นนี้พัฒนานั้นหนอ กำเปิงกำปอลงโซเชียลหนอเจ้า ผ่อดังมือถือก็ได้นั้นเล่า ปี้น้องเขาเจ้าในเขตประเทศไทย ปี้น้องอยู่ใต้หรือว่าอยู่เหนือ เป๋นค่าวเป๋นเครือฟังกั๋นไปเต๊อะเจ้า ขึ้นดอยลัดเขาก็มาม่วนแต๊ๆ เว้นหว่าง แลเนาะ กำเปิงกำปอลงบทซอก่อนแล